3월 21일 몸무게고요. 오늘 아침에 약속이 있었는데 늦게 일어나서 아이스 아메리카노 한 잔 빨면서 급하게 나갔고요. 볼일 다 보고 집에 왔는데 5시 넘은 거 싫어임. 나 오늘 한 끼도 못 먹었음 심지어. 히키코모리라 밖에 나가는 거 정말 싫은데 내가 다음 생에는 꼭 고양이로 태어나서 완벽한 히키코모리가 될 거임. 입맛이 너무 없어요. 피곤해서. 그래서 맵잔의 정석인 비빔밥을 먹었는데요. 역시 피곤할 때는 맵잔이 최고고요. 맛있게 잘 먹었는데 양 조절한 거 실화냐?